여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 1강 9번을 한번 보도록 하겠습니다. 고대 회의론자들이 가르쳤던 것처럼 만족은요, 가능하대요. 뭐뭐 없이도요, 필요 없이도요. 매달릴 필요 없이, 위로가 되는 믿음에 매달릴 필요가 없이도 가능하대요. 다시 한번요. 고대 회의론자들이 가르쳤던 것처럼 만족은 위로가 되는 믿음에 매달릴 필요가 없이도 가능하다. 그에 대한 증거로서 우리는 데이빗 휴메의 사례를 가지고 있습니다. 데이빗 휴메의 예를 가지고 있습니다. 이분이 누구냐? 데이빗 휴미. 그분은 살았죠. 이분은 살았죠. 완전히 존경할 만한 삶을 살았죠. 초자연적인 것에 대해 초자연적인 것에 대한 어떠한 믿음도 없이 완전히 존경할 만한 삶을 살았던 인물이에요. 그의 개인적인 예는 보여줍니다. 대절 전체를. 다시 한번요. 어느 누구도 느낄 필요가 없대요. 우울하게 느낄 필요가 없다. 어느 누구도 우울하게 느낄 필요가 없다라고 하는 이 대절 전체를 보여줍니다. 뭐 때문에요? 삶이 궁극적인 목적을 노니까 해지노는 가지고 있지 않다고 하더라도 삶이 궁극적인 목적을 가지고 있지 않기 때문에 우울할 필요가 어느 누구도 우울할 필요가 없다라는 거예요. 또 전통적인 개념이죠. 도덕적인 책임. 도덕적인 책임의 전통적인 이 개념이 모래의 토대, 즉 모래의 기초 위에서 지어졌기 때문에 어느 누구도 우울할 필요가 없다라는 거예요. 됐나요? 그의 개인적인 예는 대절 전체를 보여줍니다. 어느 누구도 우울할 필요가 없어요. 삶이 어떤 궁극적인 목적을 가지고 있지 않다고 해서 우울할 필요도 없고, 또 도덕적인 책임에 대한 어떤 전통적인 개념이 모래의 토대 위에 세워졌다고 해서 우울할 필요가 없다라는 거예요. 됐죠? 그 다음에 4번도 해석을 좀 열심히 하셔야 돼요. 이것도 많이 해보세요. 그래서 이걸 what if를요. 그래서 무슨 상관이야? 이렇게 해석을 하세요. 그래서 무슨 상관인데? 우리의 정교한 감정, 우리의 섬세한 감정, 그리고 지적인 성취물이 매우 많은 스프링 혹은 바퀴의 신축, 늘어나고 줄어드는 걸 말하죠. 신축성과 터닝, 회전. 말이 굉장히 어렵죠. 이 말은요, 이거예요. 인간이 이루어낸 그 엄청나게 많은 업적들을 many springs were wheel의 신축성과 회전이라고 표현을 한 겁니다. 있죠? 자동차의 바퀴가 막 돌아가는 거 생각해 보세요. 스프링이 왔다 갔다 하는 거. 이런 것들은 인간의 지적인 성취물들의 업적이에요. 그래서 이렇다 한들 무슨 상관이야? 우리의 섬세한 감정과 지적인 성취물이 단지 그렇게 많은 스프링 혹은 바퀴의 신축과 회전인다 한들 무슨 상관인데? 혹은 우리의 가치체계가 침팬지와 개코 원숭이의 그 가치 시스템과 유사하다. 즉 거울에 반영된 거니까 똑같다고 한들 무슨 상관인데? 됐죠? 이렇게 해석 많이 하셔야 돼요. 그래서 무슨 상관인데 우리의 정교한 감정과 섬세한 감정과 지적인 성취물이 단지 그렇게 많은 스프링과 바퀴의 신축과 회전인들 무슨 상관이야? 혹은 우리의 가치 시스템이 침팬지와 개코 원숭이의 가치 시스템과 똑같다 한들 무슨 상관이야? 정리되시죠? 자, 5번과 6번 문제도 지문도 굉장히 어렵습니다. 해석 연습 많이 하셔야 돼요. 그런데 제가 일단은 뜯어드릴게요. 처음부터요. 우리의 감정들은 덜 정교한 것이 아니다. 우리의 가치는 덜 귀중한 것도 아니다. 됐죠? 왜냐하면 뭐뭐 때문에죠. 이야기들. 어떤 이야기냐? 우리가 전통적으로 말해왔어. 우리 자신에게. 무엇에 관하여? 이유에 관하여.
우리가 홀드는 보유하다, 가지고 있다. 그것들은 무엇이냐면 우리의 감정들, 우리의 가치들. 됐죠? 우리가 그것들, 우리의 감정과 가치를 보유하고 있는 그 이유에 관하여 우리 자신들에게 전통적으로 말해왔던 그 이야기가 판명되었대요. turn out to be, 뭐뭐인 것으로 판명되다, 우화, fables, 우화 또는 지어낸 이야기라고 판명되었기 때문에 우리의 감정이 덜 정교한 것도 아니고 우리의 가치가 덜 귀중한 것도 아니다. 이게 직역입니다. 그런데 이제 이해를 한번 해보세요. No because가요. 뭐뭐 한다고 해서 뭐뭐는 아니다. 이런 뜻이에요. 그러면 다시 여기서부터 해석을 할게요. 우리가 그것들이니까 우리의 감정들과 우리의 가치들을 가지고 있는 이유. 우리가 우리의 감정과 우리의 가치들을 보유하고 있는 그 이유에 대하여 우리 자신들에게 전통적으로 말을 해왔던 그 이야기가 판명되었어요. 꾸며낸 이야기로 판명되었다고 해서 우리의 감정이 덜 정교한 것도 아니고 우리의 가치가 덜 귀중한 것도 아니다. 정리되죠? 그 다음에 6번도 잘 보세요. on ing는 뭐뭐 하자마자인데 in ing는 뭐뭐 할 때입니다. 뭐 discard가 버리다 하잖아요. 버릴 때 뭘 버리냐면 형이상학적인 짐. 이 짐은 낡은 생각이라고 이해를 하시면 돼요. 형이상학적인 낡은 생각을 버릴 때 이 형이상학적인 생각을 가지고 이런 낡은 생각을 가지고 인간은 지지했어요. 뭘요? 그것에 어린 자기 스스로를 높이는 감, 자기 스스로를 중요하게 여기는 감이니까 자존감. 그것에 인간의 어린 자존감을 지지했던 형이상학적인 낡은 짐을 버릴 때. 다시 한번 정리해 보세요. 인간의 어린 자존감을 강화시켰던, 지지했던 그 형이상학적인 낡은 생각을 버리게 될 때 휴먼 우리에게 대절 전체를 가르쳐 주었습니다. 우리는 버리는 거다. 오직 단지 한 세트의 지적 사슬, 체인을 버리는 것이다 라고 알려주고 있다. 그럼 이 내용 정리를 한번 할게요. 우리 인간은요, 형이상학적인 낡은 생각을 굉장히 어떻게 했어요? 지지했어요. 됐죠? 지지해 주었는데 이 형이상학적인 생각을 버린다라는 것은 무엇하고 똑같냐면 우리가 버리는 거예요. 어떤 한낱, 그냥 오직 한 세트의 지적인 사슬을 버리고 있는 것과 똑같다라는 거예요. 됐죠? 전체적인 내용으로 마무리 정리하겠습니다. 위로가 되는 믿음, 그 다음에 초자연적인 존재에 대한 믿음, 삶의 궁극적인 목적, 도덕적 책임의 전통적인 개념, 우리의 섬세한 감정과 지적 성취, 우리의 가치 체계, 이런 것들은요, 형이상학적인 낡은 생각이에요. 불필요해요. 우리가 이러한 형이상학적인 낡은 생각을 버릴 때 우리는 한낱 한 세트의 일련의 지적 사슬에 불과한 것을 버리는 것이라는 내용입니다. 지금까지 공부한다고 고생 많으셨고요. 이 영상이 여러분들에게 도움이 되었다면 좋아요 또는 구독하기를 눌러주시면 고맙겠습니다. 감사합니다.